일단 이거 아이, 우리한테 들어올 생각을 하지 말아야지. 다시 이거 신랑도 버리고 다 언제 또 완벽한 피사체가 될 준비가 되어 있지. 이사가 이사 갔잖아. 이사 갔었는데 다시 온다고 거기서 렉싱 다시 티오피 온다고 심플리 스무스. 보고 한날 썼다고 그래가지고 쾌적한 저 집은 시원한 편안한 가벼운 여름을 와뽀 강도가 유니클로 반사제 이번 주 목요일까지 아이고 어이구 아이고 아 그런 거 집에 나올래다 말어 한마리 정도 보여주는